진실일까요? 거짓일까요? 알아맞혀 보세요. 다 맞추면 그대는 챔피언. 첫 번째, 재채기 할 때 눈을 뜰 수 없다. 두 번째, 사하라 사막은 세상에서 가장 큰 사막이다. 정답은? 첫 번째, 재채기 할 때 눈을 뜨면 눈알이 빠질 수 있다는 속설이 있습니다. 무의식적으로 재채기 할 때 눈을 감습니다. 코에 먼지, 꽃가루 등 이물질이 들어왔을 때 그걸 밖으로 배출하기 위해 재채기를 하는데 그때 엄청난 양의 침을 내보내므로 자율반사로 눈을 감게 되는 것입니다. 결론은 억지로 눈을 뜨면 눈을 뜰 수 있고 눈이 빠지진 않지만 억지로 눈을 뜨지 않는 게 좋겠습니다. 두 번째, 세상에서 가장 큰 사막은 사하라 사막이 맞습니다. 아프리카 대륙 북부에 있는 사하라 사막의 면적은 약 860만입니다. 즐거운 하루 보내세요.